প্রিয় নবীকে নিয়ে ডক্টর ইউনূসের যে কুরুচিকর মন্তব্য, এগুলো আসলে আমাদেরকে ভাবায়। প্রধান উপদেষ্টা ডক্টর মোহাম্মদ ইউনূস সাহেবের একটা ভিডিও ক্লিপস দেখেছি আমরা আজকে। তিনি মা খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহাকে নিয়ে হাস্যরস করছিলেন। The Prophet of Islam, he married a businesswoman. বিশ্বনবীর কিন্তু টাকা পয়সা ছিল না, জানেন? ছাগল চড়াতো, কাউবয়। ما من نبي إلا رعى الغنم, ছাগল চড়াতো। সংগ্রামর ফরে এন্দু অলর এক্কানা বউত জুলুম চইল্যে দেশত। আচ্ছা যাক, ইতারা খাইন ন ফারি, দাড়ি আঁচাইন ন ফারেদ্দে লাম্বা অই গিয়ে। টুপি উগ্গা হত্তুন মসজিদর কোনাত্তুন নত্তুন তোয়াই লইয়ে, পাঞ্জাবি উগ্গা ফাড়া চোরা গদ্দি, মুসলমানর গাড়ার আগাত আই, ফরিষ্কার মুসলমান সাজিয়েরে, লা ইলাহা, আঁরার ঢইল্যা শুদ্ধ গরি হই ন ফারের, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ওমা, আল্লাহর ওয়াস্তে আঁরে দুয়া খয়রাত দিয়ো। ইয়া অনে ইবা হিন্দু দে বুইজ্জো না ইয়া? ইতে ফুরা হিন্দু ইয়ে। ইতে কলমাও ফরিলে মাগিবেল্লাই। কিল্লাই ফরিলে? ইতে হনো ইমানদার অইয়ে দে ন। ইতে মাগিবেল্লাই কলমা ইবা ফইজ্জে। না, আঁরা দেক্কি। এডে সংগ্রামর ফরে কয়েকজন আছে দে, আর গুন তো ন অয়। সংগ্রাম, মানে 71-র ফরর হতা কইদ্দে। তইলে কলমা ফরি ফেলিলে ইমানদার ন, কলমারে ইমানর ডেফিনিশন তিন্নান দিয়ে। এক্কান অইয়ে দে কলমা জবানে ফরি ফেলো, জবানে কলমা ফুরাফুরি ফরি ফেলো। ইয়ানরে হয় দে ইকরার বিল লিসান। জবানে কলমা ফরি ফেলাইলাম, অর্থাৎ আঁই স্বীকৃতি দিলাম দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর প্রেরিত রসুল। ইয়ান আঁই জবানে স্বীকৃতি দিলাম। ইয়ার ফরে তসদিক বিল জানান, নবী ইবারে শুধু নামর উঅর বিশ্বাস গইল্লে অইতো ন, হামর উঅর বিশ্বাস গরন ফরিবো। আল্লাহর নবীরে আল্লায় দুনিয়াত ফাঠাতে হতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়ে, হতিক্কিন মোজেজা দিয়ে, হতিক্কিন নূর দিয়ে, হতিক্কিন গায়েব দিয়ে, ইন বেগ্গিনরে বিশ্বাস গরিয়েরে কলবর ভিতরে জাগা দনর নাম অইয়ে দে তসদিক বিল জানান। বড় গরি হও সুবহানাল্লাহ। এ ফরনর বেলায় বেয়াগ্গুন এক, হঅ না? কলমা ফরনর বেলায় বেয়াগ্গুন, কিন্তু বিশ্বাস গরনর বেলায় বেয়াগ্গুন এক না? না, যেন আঁরা বিশ্বাস গরি দে রসুল সশরীরে মেরাজ শরীফ গেইয়ে। ঠিক না বেঠিক? কিন্তু আঁরার ঢইল্যা দাড়িওয়ালা, টুপিওয়ালা, ঢিলাওয়ালা, কুলুবওয়ালা, এডিল্যা আর হদুগুনে মেরাজত নবী গেইয়ে দে ইয়ান মানের না? না, ঘুমত গেইয়ে দে ঘুমত। স্বপনত গেইয়ে বুলি হঅর, স্বপনত, ঘুমত। তার মানে সশরীরে যঅনান নবীল্লাই অসম্ভব। নাউজুবিল্লাহ। আচ্ছা, নবী গেইয়ে দে না আল্লায় নিয়ে দে? আল্লাত্তে নিবার ক্ষমতা নাই? তে কেনগরি এই বিশ্বাস? অথচ আল্লাহর নবীরে আল্লায় যেতিক্কিন মোজেজা দিয়ে, সমস্ত মোজেজার ভিতরে এক নম্বর মোজেজা অইয়ে দে বলে মেরাজে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই মেরাজ শরীফরে অস্বীকার গরিল। তাই বিশ্বাস গইজ্জে না? আচ্ছা, আঁরা অনরা বিশ্বাস দে আল্লাহর নবী কবরে কবরে যায়। যায় না ন যায়? কিন্তু আঁরার ঢইল্যা আর গুনে হঅদ্দে, কেনে যাইবো? এডে তোঁয়ারা ফড়াইজ্জো না নবী গলাইবেল্লাই? তো হয়তো ফটো যায় দে, ফটো। নবীর ফটো যায় দে বলে কবরত। অথচ হাদিসে পাকে হঅদ্দে, ما كنت تقول في حق هذا الرجل। তইলে এই রজুল শব্দর অর্থ পুরুষ। এবার হাদিস শরীফ। এবার তো ঠান্ডা লাগতো না? আচ্ছা। তইলে রজুল শব্দর অর্থ পুরুষ। তো হাদিস শরীফ তো সুয়ারুন ন হয়, সুরতুন বা সুয়ারুন হইতো, উগ্গা হতা আছে। তইলে এই যে গুড়াগুড়ি হাদিস শরীফরে ন মানিয়েরে, হদ্দে নবীর উগ্গা ফটো যায় দে কবরত। নাউজুবিল্লাহ। ইন বেগ্গিন দুশমন রসুলর কাল্পনিক কথা। চ্যালেঞ্জ তাইলে কোনোদিন আইস্তো ন জীবনত। আঁর অনরার বিশ্বাস, নবী এলমে গায়েব, অদৃশ্য জ্ঞান আছে নবীত্তে। অর্থাৎ মদিনা শরীফত থাকিয়েরও পৃথিবীর খবর জানে। ইয়ান নবীর এলমে গায়েব। ইয়ান আঁরার ঢইল্যা আর যারা আছে, ইতারা কি মানের না? ন মানের। আঁরা হইদ্দে রসুল ইবা নূর। যদিও বা দুনিয়ার মইধ্যে ইবা বশরি সুরত লইয়েরে আঁরারে বিয়া শাদি কেনে গরিবে শিখাইয়ে, কাজকর্ম কেনে গরিবে, ব্যবসা বাণিজ্য কেনে গরিবে শিখাইয়ে, দুনিয়ার কেনগরি চইল্যুম ইয়ান শিখাইয়ে দে। ইবা প্রকৃতপক্ষ নূর। ইবা হনো হনো সমত আসমানি জগতত যাইলে গই, ওই ফেরেস্তার জগতত গেলে বশরি সুরত খুলিয়েরে মলকি সুরত লই ফেলে। ফেরেস্তার সুরত। ফেরেস্তার জগৎ পার অইয়েরে আরো উরে গেইয়ে গই। জিবরিল আমিনে হদ্দে, এবার আঁইও ন জানি দে নবী হন সুরত এখতিয়ার গইজ্জে। বড় গরি হঅ সুবহানাল্লাহ। جبریل امین بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ বড় গরি হঅ সুবহানাল্লাহ। তে ইবারে তো বশরিয়তর ভিতরে তোঁয়ারা ধরি রাইকতে চঅ কিল্লাই, ঘটনা কি? আল্লাহ জাগায় জাগায় কইয়ে দে নূর, আর তোঁয়ারা হদ্দে বশর। তে যুক্তি দে। হদ্দে নবী যদি বশর ন অয়, নবী যদি বশর ন অয়, ইবারে ওহোদর মাঠর মাঝে আহত গইজ্জে দে, রক্ত কে ফইজ্জে? নূরর ভিতরে রক্ত থাকে না? বশরর ভিতরে না রক্ত থাকে? তখন অনরা যুক্তি ইবের মাঝে ঠাস গরি খাইতে ফরি যাইবে গই। কিন্তু অনে যদি ফারুকী সাব অইতেন, অনে যদি বয়ানি সাব অইতেন, ইতার যুক্তির ভিতরে খাইতে ন ফাইত্তেন। না বলে কিয়া? না বলে তইলে তুঁই আইয়ো। রসুলে পাকর বশরিয়ত এবং নুরানিয়তর উঅরে আঁরা দোনো জনে মোনাজারা গরি। আল্লার নবীর শরীর মোজেজা দে, নবীর শরীল্লান বলে বশরিয়ত এবং নুরানিয়ত দোনোয়ান একসাথে বসবাস গরে। সুবহানাল্লাহ হঅ না। দোনোয়ান একসাথে কি গরে? অউন আর ফানি হনোদিন একসাথে বসবাস গইত্তে ফারিবো না? অউন বেশি অইলে ফানি বাষ্প গরি ফেলিবো, আর যদি ফানি বেশি অয় অউনরে নিভাই ফেলিবো। কিন্তু রসুল নুরানিয়ত এবং বশরিয়ত দোনোয়ান একসাথে বসবাস গরে। যে সমত মাঠে ময়দানে যুদ্ধর মাঠত বশরিয়ত গালেব অয়, এ সমত মাঝে রক্ত ফরে। আর যে সমত মাঝে নুরানিয়ত গালেব অয়, এ সমত সূর্য ফরিলেও নবীর ছায়া ন ফরে। সুবহানাল্লাহ হঅ না। তাইলে দুনিয়াত থাকতে দোনোয়ান ফা গেইয়ে না ন গেইয়ে? জীবনত হনোদিন সূর্যর ছায়া ফইজ্জে দে, এডিল্লা দলিল নাই। আর আঁরা আঁডিলে সূর্যর ছায়া আছে না নাই? আছে। শরীলর ছায়া আছে সূর্যর। তো এইভাবে হতা অইলদে উস্তাদ অলে যদি চশমা হালা চাই দিয়ে দে, ছাত্র অলে গোডা দুনিয়া হালা দেখিবো, কেন না? আর চশমা যদি ফরিষ্কার দিয়ে দে, গোডা দুনিয়া ফরিষ্কার দেখিবো। এতাল্লাই ফ্যাক্টরি যেডিল্লা, প্রোডাকশন এডিল্লা। হঅ না, ফ্যাক্টরি যেডিল্লা, প্রোডাকশন এডিল্লা। ভবানী মিল আছে, আঁরার রাঙ্গুনিয়া ভবানী মিল। এডেত্তুন চিনির বাসন, চিনির কোটারা বাইর অয়। এডে যাইয়েরে যদি হওগা, ও ভবানী মিল, আঁরে উগ্গা মিট্টা ছাড়ি দও, মাছ ন আইবেল্লাই। দিত ফারিবো না? আচ্ছা। কুয়ারপাড়া মিট্টা ছাড়ি ফা যায়। এডে যাইয়েরে যদি হঅ, আঁরে এক্কান চিনির বাসন দও, ও কুয়ার। দিত ফারিবো না? কিল্লাই, কুয়ারর এডে মেডি দি বানাইয়ে দিন। হস্তশিল্পী মেডি দি বানাইয়ে দি তারা। তইলে যার ফ্যাক্টরি যেইল্লা, প্রোডাকশন এডিল্লা। এই অনরা সুন্নি, অনরার ফোয়াছা সুন্নি অইবেল্লাই, ফরবর্তী জেনারেশন সুন্নি অইবেল্লাই, অনত্তে ইক্কা খেয়াল থাকা ফরিবো, ঠিক না বেঠিক? কিন্তু অনরা মাঝে মাঝে বেখেয়ালি অই, হনো দালাল অলে যেত্তে দালালি গরে, এত্তে অনরা ফোয়াছা বেয়াগ্গুন দুশমনে রসুলরে গছাই দিয়ো। ফরিয়েরে আগে ফুত, গাল চালু গর গই। এডে গেলে গাল চালু অয় দিন হন কিতাবে লিক্কে দে? হ্যাঁ? এই যে ফোয়ান সোয়ান অনরা দি ফেলাইলেন। কিন্তু দুশমনে রসুলর উগ্গা ফোয়া জীবনত হনো সুন্নি মাদ্রাসাত ফাইতা ন। ফাইবা না? আর আঁরার গুন ইতারার গুন দে খারি খারি। তে ইয়ান অনরার গাফিলতি। তে গাফিলতি গরি অনরা নিজেরে জাহান্নামি ন বানি। কিয়া? আল্লাহ হদ্দে, قوا أنفسكم وأهليكم نارا। তুমিও জাহান্নামর আগুনত্তুন বাঁচো, তোঁয়ার ফরবর্তী জেনারেশনরেও তুঁই জাহান্নামর আগুনত্তুন বাঁচো। ইক্কা যে গম গরি খেয়াল থাকা ফরিবো। গম গরি। এই বেঙ্গর ছাতার ডইল্যা, বেঙ্গর ছাতার ডইল্যা মাইনষর ঘর হদিন ভাড়া গরি গরি লই। বুইজ্জো নি? এডে কোরআন শরীফ ফরার হেফজখানা ঘরর নাম দিয়ে। আঁরার সুন্নি অলে ইন বুঝিত ফারি, এহন জাগায় জাগায় ফুরকানিয়া ন হয়, সুন্নি নুরানি মাদ্রাসা হর, সুন্নি। তাইলে সুন্নি জীবনে লেখিত থাইকতো নি তারা? লেইকতো ন। আরগিন লেখিলেও সুন্নি লেইকতো ন। তা অনরা নুরানি মাদ্রাসার ঢাকদি সুন্নিয়া লেখি দিবেন। সুন্নি নুরানি, কারণ ইতারাত্তো নুরানি আছে। অনরারে ধুকা দিবেল্লা ইতারাত্তো নুরানি আছে। অনে সুন্নি নুরানি লেখি। তহন আর ধুকা খাইতেন ন। এনকা লেখিবেন। তইলে বুঝা যাদ্দে নবীর কলমা ফরিলি এবং নবীরে সম্পূর্ণ বিশ্বাস গরি ফেলাইলি, ইবা ইমানদার অই গেইয়ে। বড় গরি হঅ সুবহানাল্লাহ। প্রত্যেক বিষয়ে নবীরে বিশ্বাস গরন ফরিবো। যেন হুজুর মেরাজ শরীফত্তুন আইস্যি, আইয়েরে কাবা ঘরর সামনে থিয়াই মেরাজর বর্ণনা দের। আবু জেহেল ফঅলর ঢল অই গেইয়ে। হত ফাঁসাফাঁসি, ফাঁসাফাঁসি গরে, যে মাত্তর সিদ্দিক আকবরে হদ্দে, বা আবু বকর সিদ্দিক, তোঁয়ার নবী ইন কি হদ্দে? কি বলে, এক্কু রাইতে আরশ, কুরসি, লৌহ, কলম, বেহেস্ত, দোজখ, বেয়াগ্গিন সফর গরি আইস্যি। ইন কি হদ্দে বা? ফঅলা এ হতা ন? হদ্দে আবু জেহেল, আঁর নবী কি এডিল্লা হঅর না? হদ্দে হঅর। হঅর না? হদ্দে হঅর। হদ্দে তইলে তোরা ক্যা বিশ্বাস ন গইল্লো? আঁর নবী এক্কু রাইতে বেয়াগ্গিন সফর গরিত ফারে দে, এইল্লা ক্ষমতা আছে, আঁই বিশ্বাস গরিলাম। বড় গরি হঅ সুবহানাল্লাহ। এনে দোনোজনে বালা হুজুরর মিক্কা যার। হুজুরে বউত দূরত্তুন দেখি হদ্দে, বা এতদিন আবু বকর আছিলে, আজিয়া সিদ্দিকে আকবর অই গেইয়ো তুঁই। বিশ্বাস, বিশ্বাস গইল্লে ইমানদার অই যাইবো। হদ্দে এহনো ফরিফূর্ণ ইমানদার অই ন ফারো। ইবারে হদ্দে মোমেনে কামেল। ফরিফূর্ণ ইমানদার অই ন ফারো, আরেক্কান জিনিস বাকি আছে, ইয়ান কি? হদ্দে একরার বিল লিসান ফা গেইয়ে, তসদিক বিল জানান ফা গেইয়ে। তুঁই মোমেন অইয়্যো, তবে ফরিফূর্ণ ন অওয়া ক্যা? হদ্দে আমল বিল আরকান। আরেক্কান জিনিস আছে দে ইয়ান কি? আজান দিলি নামাজ ফরো, চান উলিলি রোজা রাখো, টিয়া ফইসা থাকিলে হজ গরো, মালেকে নেসাব, ফত্যেক বছর জকাত দেনর মতো মালেক অইলে জকাত দিয়ো। হদ্দে এই আমালে ফরায়েজ, এইন যারা গরে, হদ্দে ইমানও আছে, আমলও আছে। ইমান আমল যেত্তে দোনোয়ান আছে, হদ্দে ইবা মোমেনে কামেল, ফরিফূর্ণ ইমানদার। বড় গরি হঅ সুবহানাল্লাহ। ইবা ফরিফূর্ণ, ইবাত্তে ইমানও আছে, আমলও আছে। আচ্ছা। আর উগ্গুয়া, ইবারে হদ্দে মোমেনে কামেল। আর উগ্গুয়া ইমান আছে, নবীরে বিশ্বাস গরে, অগাধ বিশ্বাস, ভালোবাসে, কলমাও ফরে। কিন্তু ইবা আজান দিলে নোয়াজ ন ফরে। ইবা চার দোয়ানত বই বই আড্ডা মারে। দোয়ানে দানে বই বই আড্ডা মারে, আজান দিলে নোয়াজ ন ফরে। চান উলিলে রোজা ন রাখে। টিয়া ফইসা থাইলে হজ ন গরে। জকাত ন দে। হদ্দে ইবারে কি হইবেন হুজুর? শরীয়তে হদ্দে ইবা মোমেনর লিস্টিত নাম আছে, তবে আমল তরক গরনর কারণে ইবা মোমেনে ফাসেক। ইবা মোমেনে ফাসেক কিয়া? ইবা আমল তরক গইজ্জে, ইবা নোয়াজ ন ফরে। হাদিসত আছে দে, "মান তারাকা সালাতান মুতাআম্মিদান ফাকাদ কাফারা।" ইচ্ছা গরি নামাজ তরক গইল্লে হদ্দে ইবা কুফরি অইবো। কিন্তু হাদিস শরীফর বাইনর সতরত লেখি দেদ্দে, হদ্দে ন, ন, ইবারে কাফের হইলে অইতো ন। আই ফাসাকা, তফসির গরিয়েরে হদ্দে আই ফাসাকা, ইবারে ফাসেক হইবে দে। নামাজ ইনকার গইল্লে, হিংসা গইল্লে, তই কাফের অইবো দে। এনে গাফলতি গরি যদি নামাজ তরক গরে, ইবা কাফের ন, ইবা ফাসেক। ইবা কি? ফাসেক। আচ্ছা, আইয়ো। তইলে আমল ন থাইলে, ইমান থাকিলে, ইবারে হদ্দে মোমেনে ফাসেক। আচ্ছা। তইলে দুয়ো মোমেন ফেলে, উগ্গুয়া মোমেনে কামেল, উগ্গুয়া মোমেনে ফাসেক। আর উগ্গুয়াত্তে আমলে ভরা। নামাজ, রোজা, হজ, জকাত, তসবিহ, তাহলিল, ডিলা, কুলুপ, আবা, কাবা, জুব্বা, ও মার মা, বেয়াগ্গিনে মিলিয়েরে দেখতে লাগে দে এব্বারে কেঁচা ফেরেস্তা। ইবা এহন বেহেস্তত্তুন ডুব মারি আই ফেলি দিয়া। আঁই হইয়ি ইতাত্তে ইমান নাই। এহন এই গাছবাড়িয়ার মানুষ বেগ্গুন আল্লাহ গোস্সা। হুজুর, নামাজর মইধ্যে ফইল্লার কাতারত থাকে। উজু বানাইতে 1.5 ঘন্টা সময় লাগে। ঢিলা গইত্তো যাইলে 2.5 ঘন্টা গরে। এত আইন আমল আছে দে। ইবাত্তে কেনে ইমান নাই, অনে ঠার ফেইলেন কেনে? আঁই হই দে বা, ডাক্তরর কাছে গেলে জ্বর হুরু ধরিলে হদ্দুর জ্বর আছে হইত ন ফারে। এডে মিটার উগ্গা গলাই দিলে, ইবা নেলানর ফর জাকারা দি হয় দে, বরাবর 102 ডিগ্রি। অয় না নয় যে? এর ধরি ফেলে দে কি? মিটারে। কি ধইজ্জে দে? মিটারে। সুন্নি আলেম অক্কলত্তে এন হদুন মিটার আছে যে ইমানদার হুন্ন, এনে জবানত্তুন বাইর গইল্লে ধরিত ফাইজ্জুম দে, ইবা ইমানদার, ইবা বেইমান। আচ্ছা, অনরা হঅ, হনে ইমানদারে নবীরে রাখাল হইত ফারে না? হনে ইমানদারে নবীর মিলাদুন নবীর গোস্তরে শুয়রর গোস্ত হইত ফারে না? হনে ইমানদারে মিলাদ কিয়ামরে ফাখানা হইত ফারে না? তবে তো নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা, কুলুব বেয়াগ্গিন আছে। এতাল্লাই ইমানদার অইবাল্লাই নবীরে বিশ্বাস গরন ফরিবো। নবীর বিরুদ্ধে যদি ঠোঁট লাইজ্জো দে অয়, ইমান ইয়ান যাইবো গই। আর অনে ইমানদার দে, অনরে জালেম অক্কলে টুরো, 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 70 টুরো গইল্লেও অনর ইমান ইয়ান হনদিন টুরো অইতো ন। ডঁর গরি সুবহানাল্লাহ। ইয়ান বুঝাইলাম দে ইমানর হতা। কারণ এই যুগত চাইরোদি বাইরদি বেগ্গুন ইমান চোর। কি চোর? ইমান চোর বাইরদি বেগ্গুন। ইন ইমাম শেরে বাংলা কেবলা কাবা হামিশা হইতো, আফিন বিহারি কিতাব চোর। আর হতা বুইজ্জো নি? ইমান চোর বাইরে। অনরে কেনে কেনে ইমানত্তুন সরাই ফেলিবো, এডিল্লা ইঞ্জেকশন মারিবো। তো সুতরাং অনে ইমান ইয়ানরে হেফাজত গরিবাল্লাই চেষ্টা গরিবেন। বড় বড় আলেম অক্কলর দুয়ারত যাইবেন। তারফরে অলি আল্লাহর মাজারত জিয়ারত গরিয়েরে ফরিয়াদ গরিবেন। অ বাজান, আল্লাহর অলি, অনরা জিন্দা অলি, আঁরারে তো চাইরোদি ঠোরার, ইমানান কেনগরি রক্ষা গরিত ফারি এডিল্লা এক্কা দয়া গইজ্জো। কিল্লাই এই পৃথিবীর জমিনত্তুন যাইবার সমত যদি এডিল্লা এক্কান গোডা মার্কেটর মালিক অয়, ইবা কি মার্কেট ইয়ান হবরত নিত ফারিবো না? ফারিবো না রব? 10 ধন সম্পত্তি থাইলে কি হবরত নিত ফারিবো না? অনর লই যাইবো দে এক্কান নিয়ামত, ইয়ান অইলদে ইমান। তে এতাল্লাই 80-90 বছর বুড়ো অইলে উগ্গোর উগ্গো হয় দে, ভাই রে ভাই, চন্দনাইশর জমিনত জন্মগ্রহণ গইজ্জি তুঁই আর আঁই। জোয়ান কি যেত্তে আছিল, বউত যশ খ্যাতি গইজ্জি। অ ভাই, জোয়ান কি আরাই ফেলাই, এহন মুগরি বক্ত গিয়ে গই। হন সময় আজরাইল আইয়েরে জান্নান কবজ গরে। ভাইরে ভাই, বন্ধু মানুষ, তোর কাছে এক্কান ফরিয়াদ গরির, আঁর এক্কিনি দোয়া গরিবি দে, ইমান্নান লইয়েরে যাইবার লাই। ঠিক না বেঠিক? এ হতা আনসারে বুড়া খাইলা মানুষে আর কিছু হয় না? আবার এ ভাই দোয়া গরিবি দে এক্কানা ইমান্নান লইয়েরে যাইতে। ইমান লইয়ে না হয়, ইমানর সাথে যাইবার লাই। কির সাথে? ইমানর সাথে যাইবার লাই। তেই ইমান ইয়ানরে হেফাজত গরন ফরিবো। ইয়ান ধরি রাখন ফরিবো। ইয়ান হুইক্কাত্তুন ইয়ানরে জাপটা মারের, ইয়ান খেয়াল রাখন ফরিবো। তো কিতাবত লেখের দে, এই জমানাত আতর তাল্লুর উঅর উগ্গো জ্বলন্ত আগুনর হইলা রাখতে যেডিল্লা হষ্ট অইবো, ইয়াত্তুন বেশি হষ্ট অইবো দে ফসাদর জমানাত ইমান রক্ষা গইত্তে। বেগ্গুনে বড় বড় মজলিস ডাকি ডাকি আঘাত গরের দে নবীরে, আঘাত গরের দে কারে? কেয়ায় কাউবয় ডাকের, কেয়ায় রাখাল ডাকের, কেয়ায় রসুলর বিবি ইনটেক ন বুলি হর। নাউজুবিল্লাহ, নাউজুবিল্লাহ। এইসব হতা ইন বেয়াদব অল ছাড়া, বেইমান অল ছাড়া, ভালা মাইনষর গালদি বারিবো না। এই, ইয়ান খেয়াল রাইবেন। এবেলা আঁর ওয়াইজত আঁই আইস্যি। ইবা এগ্গো ইমানর ফিনিশিং দিলাম দে, ইমান কারে হয়। একবারে এবাদত ন থাকিলেও, ইমান্নান থাকিলেও, বেহেস্তর আশা আছে। হতা অইলদে third class, second class, first class বেহেস্ত ন আছে না? ইয়ান মনে রাইক্কুন। সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب بدربار محمد۔ সালাতুন ইয়া। আচ্ছা, আইয়ুন। যারা ইমানদার, ইতারার হাছে আমল বেগ্গিন আছে। বেইমান অলে আমল তুলি দের। যেন সুন্নি অলে শবে বরাতর বিরুদ্ধে হঅর না, কিন্তু মুন্নি অলে হদ্দে শবে বরাত নাই। চাইয়ো, সুন্নি অলে শবে মেরাজর পক্ষে, মুন্নি অলে হদ্দে মেরাজ নাই। সুন্নি অল এই খেয়াল গইজ্জো ইয়া, 4 দিনে চালিশার পক্ষে, মুন্নি অলে হদ্দে 4 দিনে চালিশা নাই। সুন্নি অল ছায়া লুডির পক্ষে, মুন্নি অলে হদ্দে ইবাও নাই। সুন্নি অলে হদ্দে 6 মাসি, 9 মাসি, বছরি ফাতি আছে। ইতারা হদ্দে ফাতি আইন ভাত ফুজো। ভাত ফুজো না হঅ? এইসো, শেয়ার বানাই, ওই মত্তর বড় সিদ্দিকী, বড়ইতলির। এই সরখানার মুড়ি আইজলক, সরখানায়। ইউনে শেয়ার বানাইয়ের হদ্দে, در حقیقت بات پوزا فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, আল্লাহ, আল্লাহ। ভাত ফুজো বুলি হর, ভাত ফুজো। ফাতিয়া। তইলে সুন্নি অল ফাতিয়া ফাইয়ে না ন ফায়? ইতারা ফাতিয়ার বিপক্ষে। সুন্নি অলে জিয়ারত ফায় না ন ফায়? ইতারা জিয়ারতর বিপক্ষে। সুন্নি অল অলি আল্লাহ মানে না ন মানে? ইতারা অলি আল্লাহর বিপক্ষে। তইলে আঁই তো দেইদ্দি বেইমান অলত্তে ইমান বাদে আমল নাই। ইমান বাদে আঁরাত্তে আমল আছে না নাই? আচ্ছা, আইয়ো। এই যে শবে বরাত, মাওলানা কাদের সাবে নেলাইল, কমপ্লিট গরি ন ফারে দেরি, বেচারার সময়র অভাবে খুব দুঁরি দাঁড়ি চাই। শবে বরাত ইবারে বছরর ফাঁচ্চো রাইত, বুজুর্গ রাইতর ভিতরে এক রাইত। অয়নে? তে ইবে মানিলে তোঁয়ার অসুবিধা কি? আচ্ছা, ফইলি ঈদ কি দেখা? আবার হয় দে শবে বরাতর মধ্যে জমাতে নামাজ ফরন নাজায়েজ। চাই। তারা হয় দে নাজায়েজর উগ্গো দলিল পেশ গরো চাই। হয় দে এই শবে বরাতর নামাজ ফরিবাল্লাই আজান দিয়েরে ডাকন, ইয়ান নাজায়েজ। তে ইয়ান হদ্দে শরহে বেকায়ত এক্কান এবারত আছে, আলাত তাদায়ি, অর্থাৎ আজান দিয়েরে শবে বরাতল্লাই আনি নামাজ, নফল নামাজ ফরন নাজায়েজ। আচ্ছা, হতা ঠিক আছে। আঁরা কি বরাতল্লাই আজান দি, না এশারল্লাই আজান দি? মাতিবেন, কিল্লাই আজান দি দি? আচ্ছা, এশারর নামাজ ফরনর ফরে বরাতর নামাজ ফজ্জি দি, এত্তে কি আজান দি না একামত দি? কিচ্ছু ন দি। তইলে আঁরা এশা ফরি ফেলাই। ইয়ার ফরে দিয়েরে বাকি সময়ত আঁরা জমাতে নামাজ ফইল্লাম। তো জমাতে নামাজ ফইল্লে ফায়দা কি? ইমাম শেরে বাংলা হুজুরে উগ্গো ফতোয়ায়ে আজিজিয়া লেইক্কে। এডে লেখেদ্দে, এই যে الجماعة سنة مؤكدة وهي قريب للواجب। হদ্দে নফল নামাজরে জমাতে ফইল্লে, ইয়ান ওয়াজিবর হাছাহাছি অই যায়গই, বড় গরি হঅ সুবহানাল্লাহ। কিয়া? হদ্দে উগ্গো মানুষ মসজিদর মইধ্যে বুজুর্গ রাইত দেই, একবারে মসজিদ ফুরে, বারান্দা ফুরে, উডান ফুরে গিয়ে। আল্লাহর বন্দা আল্লাহর হাছে হাজিরি দিতো আইস্যে দেরি। এডে বউত জনে কুলহু আল্লাহ ন জানে, আউজুবিল্লাহ ন জানে, বিসমিল্লাহ ন জানে, ফাতিহা ন জানে। একবারে বউত কিছু ন জানে দেইলে মানুষ ন আইয়ে না। তো যেত্তে اقتديت بهذا الإمام হইয়্যে, এত্তে ইমামর গিন যেডিল্লা শুদ্ধ অইয়্যে, মুক্তাদির গিন এডিল্লা শুদ্ধ ন অয়, অয় না ন অয়? দে তাল্লাই অনরা কম আজ কম 12 রাকাত নামাজ জমাতে ফরাই দিও, ইতার হইলজান ঠান্ডা অক, ইয়ার ফরদি ফজর ফইয্যন্ত অনে যদি 1200 রাকাত ফরো, নাজায়েজ হইয়্যে না? তইলে কেন সুখ? আর উগ্গা মাইনষে আইস্যে দে, ইতে জামাতে নামাজ ফরি খুশি অইয়্যে, তুঁই ইবারে খুশি অইতে ন দিলে দে? ইতে আল্লার বন্দা, আল্লার বন্দা, আল্লার হাঁছে ঝুকিলে আল্লাহ মাফ গরি দে, দে না ন দে? এসো, ইতারা হদে না, জামাতে জায়েজ নাই। তে ইমাম শেরে বাংলা হুজুরে কিতাবি বাদে, নকলি বাদে, আকলি উগ্গা ফতোয়া দিয়ে। কি হইয়্যে? হদে এক্কান মজলিস বা এক্কান মসজিদত দেইখতে লাইগ্যুম দে 500 মানুষ। তে ফুছার লইবেন দে বা 500 মানুষ, অনরা বেগ্গুন মুসল্লি। আঁরা 12 রাকাত নামাজ জামাতে ফইল্লে ভালা অইবো না ভালা ন অইবো? তই এডে মেজরিটি পার্সেন্ট, শতকরা 80 জনে হদ্দে, ঠিক আছে হুজুর, জামাতে ফরো। হদে আর 20 জনে ন হইলেও আফত্তি নাই, ইয়ান দি জামাতে ফরাই দিবেন। আর দেইখতে লাইগ্যুম দে, ইন মাঝে শতকরা 80 জনে জামাতর বিপক্ষে, 20 জন আছে দে ফক্ষে, হদে ইয়ান দি ছাড়ি দিবেন। কিল্লাই? এক্কান ফসাদর প্রয়োজন নাই। শেরে বাংলা হুজুরর ফতোয়া। হতিন আকলি নকলি ফতোয়া দি ইমাম শেরে বাংলা সাব, দেইক্কো নি? তইলে আঁরা যেহেতু সুন্নি, আঁরা অতীত আঁরার মুরব্বি অক্কলে ফরি আইস্যি, আঁরা জামাতে ন ফইল্লে আঁরাত্তু মন শান্তি ন অয়, ঠিক না বেঠিক? তে অনরার এডে কি জামাত আছে না নাই? নাই ফা আল্লার। আছে না? জামাতে ফরিবেন। যদি শেরে বাংলারে মহব্বত গরো, জামাতে ফরিবেন। ভালা। আচ্ছা, ইউন। তইলে এই যে শবে বরাত লইয়েরে বিতর্ক। আবার দেইখতে লাইগ্যুম দে, উগ্গা মানুষ মারা গেইয়্যে। ইবারে গোসল দিয়াই সুন্দর গরি ঢাকদি ফাকদি বইয়েরে কোরআন শরীফ ফইল্লে ইয়া নাজায়েজ। অথচ ইবারে আঁরা পবিত্র গরি ফেলাই। মরণর ওয়ারে ওয়ারে শরীর নরম থাকতে ইবারে আঁরা গোসল দিয়াই ফেলাই। কেন না? এবেলা সিধা গরি শোয়াই রাখি, ইবা পবিত্র। ইবা নাফাক ন। ইবা ঢাকে বেলা বইয়েরে কোরআন শরীফ ফরন, জিকির আজকার গরন, তাহলিল ফরন, মিলাদ কিয়াম, দরুদ সালাম ফরন, বেগ্গিন জায়েজ। কিতাবে হদ্দে আর গোসল ন দিয়াইবা। হ্যাঁ, ইবারে খাইট্টেত গরি নিবার আগদি, কফন ফিন্দাইবার আগদি, সাদা হঅর এক্কান আঙ্গুলর মইধ্যে বেড়াই, উজু ন ভাঙ্গে ফান, তল দিয়েরে আত গলাই দি, সবিলাইন। অর্থাৎ ইবাত্তে খাসারা বাইর অইতে দুয়া রাস্তা আছে। হদে এই রাস্তার মইধ্যে আঙ্গুল টানি আনিবে, সাদা হঅর দিয়েরে, দেইখতে লাইগ্যুম দে হনো খাসারা নাই। তইলে ইবারে আর গোসল ন দিয়াইবে। এদ্দুরতে কফন ফিন্দাইয়েরে দফন গরি ফেলিবে। যদি ইচ্ছা গরি আবার গোসল দিয়াই দে, ইয়ান মাইয়তর জুলুম গইজ্জে বুলি হঅ। কারণ ইবাত্তু গোসল ফরজ ন, ইবাত্তু গোসল দিয়াই ফেলাই, খালিয়া দি ফেলাই, আজিয়া কফন ফিন্দাইয়েরে নিতগই ফারিবেন। ইন হনো অনরাত্তু ফছন্দ লাগে না হনো? ইন জরুরি কথা। অনে ইবারে গোসল আর ন দিবেন। তইলে এই যে মানুষরে কফন ফিন্দাইলাম, কিভাবে কফন ফিন্দাইবো, তরতিব আছে না নাই? আলহামদুলিল্লাহ, আগে মাইনষে হম জানিলেও, আঁর মুর্শিদে করিম হুজুর আল্লামা সাবের শাহ হুজুরর দাওয়াতে খায়রর মসলা এবং এই যে এই সুন্দর সুন্দর গাউসিয়া কমিটির মাধ্যমে মাঝে মধ্যে অনুষ্ঠান গরে, মাইয়তরে কিভাবে গোসল দিয়াইবো, মাইয়তরে কিভাবে কেন গরিবো, আজিয়া মানুষে সুন্দরভাবে জানি ফেলাইত ফাইজ্জে দে, কি সুন্দর গরি উগ্গা মাইয়তরে বিদায় দঅন ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। এই অরাজনৈতিক সংগঠন গাউসিয়া কমিটি, যার মাধ্যমে আজিয়া সমাজে নমাজে সঠিক কোরআন হাদিসর বাস্তবায়ন অর। কসর ফিন্দে খাইট্টারে লইলেন। খাইট্টারে লইয়েরে এলা আঁরা হইদ্দে বা, 40 কদম মঞ্জিল গরো মঞ্জিল। হয় না রে বা? আঁরার এডে আছে না? কিন্তু বুড়া বুড়ি অক্কলে গরি আইস্যে দে, অনে গরদ্দে। এহন আঁই যদি ফুছার লই মঞ্জিল মানে কি, হইত ফারিবা নি? এডে একজনেও হইত ফাইত্তো ন। গরি আইস্যে, এই হিসাবে রসমে রেওয়াজ গরের। হ্যাঁ, মঞ্জিল মানে আঁই হইয়েলা। মঞ্জিল মানে ঠিকানা, ঠিকানা। যেন আঁই মলা ভাইস চেয়ারম্যান সাবরে হইদ্দে, অনে ঢাকা যাইতে লাইগ্যোন দে না, হদ্দে জি। ঠিক আছে, আল্লায় অনরে সহি সালামতে মঞ্জিলে মকসদত ফোঁছাই দঅক। অর্থাৎ যেদ্দুর যাইবেন, এদ্দুরত আল্লায় অনরে ফোঁছাই দোক। তো মঞ্জিল মানে ঠিকানা। কি ঠিকানা? ইন বিয়াগ্গুনে আরাম বেদাত হইবো। কি ঠিকানা? হদে ধরত্তুন রুহ ইয়ান হুঁই গেইয়ে, ধরগান আছে, রুহ হুঁই গেইয়ে। এই রুহ ইয়ানর ঠিকানা হদ্দুর? হদে 40 কদম। এই 40 কদম ফইয্যন্ত, 10 কদম, 10 কদম গরি গরি 40 কদম মঞ্জিল গরো দে। যিয়ত যাইয়েরে 40 কদম শেষ অইয়ে, এডে ভুতুর রুহ ইয়ান বলে বিচরণ গরিবো, থাকিবো। 40 দিন যাবত রুহ ইয়ান থাকিবো, রুহ ইয়ান 40 দিন যাবত বিডাইবে থাকিবো। এতাল্লাই এই হনো হনো সমত রুহ ইয়ান অলা গরে দি দরজা খোলা ফাইলে গলইবো, হনো সমত আতিনে দি গলইবো, গলতে সমত বলে খুস্সা বানাই গলয়। কিল্লাই? ফলে নমাজ ফইজ্জে দে, আল্লাহুম্মাগফিরলি ওয়ালি ওয়ালিদাইয়া হই দোয়া গইজ্জে দে, ফলে কোরআন শরীফ ফইজ্জে দে, ফলে অনর কি নাম হয় সদকা দিয়ে দে, এই বিয়াগ্গিন সওয়াব ইন খুস্সা ফরি লইবেল্লাই বলে, হতক্ষণ অলার দুয়োর দি গলে, খোলা ফাইলে আতিনের দুয়োর দি গলে। এতাল্লাই ফুরানা বুজুর্গ মুরব্বি অলে, আইডে ফানি আজইন্য গেলে, ঘুম, সূর্য ডুবি গেলে, বার মিক্কা ন ফেলাইক্কা, আহলে ফরিবারর মানুষ, এডে বিডার ভুতুর বসবাস গরদ্দে, আতিক্কে তারার গত ফরিলে, বদদোয়া দি যাইবো গই দে, জিন্দেগি ভর হামাইলেও লেসে ফিডি লত ফাইতাম ন দে, এতাল্লাই আইডে ফানি বারে ন ফেলায়, বড় গরি হঅ সুবহানাল্লাহ। ইন আঁরার মুরব্বি অলে লেখাফরা হম জানিলেও, বুজুর্গ আলেম অলে, ইতারারে যিয়ান দি গেইয়ে, ইয়ান ইতারা শক্ত গরি ধরি রাইক্কে। এহন তোরা তোরা ফন্না ফরনে বিয়াগ্গুনর এলম একবারে সুইচ গেটর ফানির ডইল্যা বলকত বলকত গরে দে, ইয়ান জায়েজ, ইয়ান নাজায়েজ, ইয়ান বেদাত, ইয়ান দাত। মুরব্বি অলে ইন গইজ্জে দে, এই এরিয়ার মুরব্বি অলত্তু ফুছার লও, ফোয়া অলত্তু ন। রুহ ইয়ান বলে বসবাস গরিবো বিডা ভুতুর। তে বসবাস গরে দে, ইয়ানর এক্কান ঠিকানা গরি দি। কি দিয়ে? হদে যিয়ান দি গোসল দিয়াইয়ো, ইয়ান দি রুহ ইয়ান বসবাস গরে, এতাল্লাই ইয়ান ওরা ফইল্লে বেয়াদবি অইবো দে। বড় কেডা, নইলে বিভিন্ন কেডা হাড়িয়েরে দো, ইয়ানত ওরা ন দিবাল্লাই। এবেলা যদি হঅ, কেডা দন হন কিতাবত আছে? এবেলা আছে নি? এবেলা যদি হঅ, কেডা দিয়ন হন কিতাবত আছে? আচ্ছা, কেডা দিয়ে দে কিল্লাই? জাগা ইয়ানত তুঁই ওরা ন দিবাল্লাই। কেডা ন দিলে তো তুঁই উরি ফেলাইবে, ফেশাব গরি দিবে। তইলে কেডা দেওন না লাভ। তো তুঁই একবার বেগ্গিনর দলিল তো দে। রাবাইল্লে সুরুনি বাইর অইলে নোয়া নোয়া বাইয়িন দি রাঁধিলে ফোয়াত অয় দে। ইয়ানর লাই কি কোরআন শরীফ তন ফরিবো না? সুরুনি দি বাইয়িন ফোয়াত। নোয়া নোয়া কাঁচা মরিচ বাইর অইলে ফাইশ্যনি দি ভর্তা খায় দে। ইয়ানে কি হাদিস শরীফ তন ফরিবো না? ফাইশ্যনি দি কাঁচা মরিচ ফোয়াত। যিয়ান খাইয়েরে ফোয়ার লাগে, ইয়ান এই দলিল। সুবহানাল্লাহ কও। যিয়ান খাইয়েরে ফোয়ার লাগে, ইয়ান এই দলিল। একটা কাণ্ড। রাস্তার ঢাকদি খাল অইয়ে। ফোল বাঁধি দিলে ফোয়াছা ফার অইত ফারিবো, ইস্কুলত যাইত ফারিবো। তে ইয়াল্লাই কোরআন শরীফত্তুন দলিল লাইবো না, চন্দনাইশ গাছবাড়ি এক্কান ফোল লাগের, কোরআন শরীফর উগ্গা আয়াত আনা ফরিবো না? ফানি খাইবার লাই উগ্গা ফাইক গারি দিয়ো। ইয়াতাল্লাই হাদিস শরীফত্তুন দলিল তো আনা ফরিবো না, ইয়াত ফাইক গারিলে দলিল আইবো? একটা বেকুফর কাণ্ড অই গিয়ে গই। হয় যে এই 40 দিন খেয়াল গইজ্জো ইয়া, 40 দিন যেদিন্না যারগই, এদিন্না ফাতিহা দরুদ দি, সুন্দর গরি খানা ফিনা তৈয়ার গরি, নোয়া হঅর কিনি আনিবা, তোঁয়ার বাফে যেডিল্লা কুত্তা গত দিয়ে এডিল্লা কুত্তা, তোঁয়ার বাফে যেডিল্লা সরর লুঙ্গি ফিন্দে এডিল্লা সরর লুঙ্গি, তোঁয়ার বাফে যেডিল্লা টুপি দিয়ে এডিল্লা টুপি, ইন বেগ্গিন কিনি আনিবা, কিনি আনি ফাতিহা দিয়েরে খাবাই দাবাই দি, হুজুর যেবা চাল্লিশা লই যাইবো, ইবারে ঘরর মাইদ্দে ইন ফিঁদাই দিবা, ইবারে ফিঁদাই দিয়ে দে ন, তোঁয়ার বাফর রুহরে সাজাই দিয়ো দে। তে আইজকাল ফিঁদাই ন দে। কিল্লাই? নিরুশ নিরুশ কিন্নি হুজুর অ ফিন্দি ন চার, উই তো আর ফিন্দি ফিন্দি ন চার। তুই সরস ফিন্দি অ না, অ না ফিন্দি ফেলিবো। মরিলে আর সরস দিয়নে রাজি নাই। ইতে ছতলা বিল্ডিংর মালিক, কিন্তু 12 টিক্কা লং কলার দিবে দে। আর কেন সরস চা খনে গে দেন না। গাফিলতি, সরস কিনিবে, উগ্গা মাইনষরে খুশি গরিবে দে, ইবে ফিন্দিয়েরে খুশি অইবার লাই, ইবে এডিলে সরস গরি কিনিয়েরে দিবে। হদে এই যে সুন্দর গরি সাজাই ফারাই খানা ফিনা দিয়েরে হুজুররে গেঁডার আগা ফইজ্জন্ত বারাই দন। হদে কিল্লাই? এই সম্বন্ধে যে আঁরার মাইয়াফোয়াল এক্কানা এক্কানা হাঁদেও, তার মানি রুহ ইয়ান আজিয়া ভিডা ছাড়ি যারগই দে। 40 দিন যাবত রুহ ইয়ান ভিডার ভিতরে অবস্থান গইজ্জিল, আজিয়া ভিডা ছাড়ি যারগই। এবেলা আইলে বিশিদবার রাতি আইবো, সোমবার রাতি আইবো, সপ্তাহিত দুই রাইত আইয়ে বলে, বড় গরি হঅ, সুবহানাল্লাহ। ভিডা ছাড়ি যারগই দিয়া। ইবারে বারাই দেওন ফরে। ইন বেগ্গিন কোরআন হাদিসত তঅন ন ফরে। রুহ ইয়ান, রুহর ঠিকানা, ইয়ান হদে মঞ্জিল। ইয়া চাল্লিশ ইয়ানর কেজি, হদে মরত ফোয়া তিন্নো তাইলে 3 দিন আগে দেওন ফরে। এসে যারগই ইয়া। ও চাল্লিশর ঠিকানা ইয়া লারি ফেলার দিয়া। চাল্লিশে, চাল্লিশে। এডে মরত ফোয়াল্লা, মাইয়াফোয়াল্লা হনো সম্পর্ক নাই। 4 দিন আরে লই গিয়ে দে 5 দিনত। 4 দিন আরে হরে নিয়ে দে। এডে এখনো ফইজ্জন্ত শরীয়তত আছে দে 4 দিনে চাল্লিশে। শরীয়তত আছে দে কি? 4 দিনে চাল্লিশে। কিন্তু গরত দে 5 দিনে, 38 দিনে। না বলে কে? এই 4 দিনর কুড়া ইবে হনে লারি দিল? একমাত্র দুশমনে রসুলর মাইয়াফোয়া। বিয়া গরি গরি, বিয়া গরি গরি ঘরত আইন্নো দে। ইন তোরা খাজুর গাছর বজ্বর বাড়াইলে ডইল্যা। এই উনা মাইয়াফোয়ালরে বুঝাই বুঝাই, তওবা, তওবা, 4 দিনর দিন খানা খায়, আঁরার শক লাগে, আবার 5 দিন্না খাই দে। এই মাইয়াফোয়ার ফতোয়ায় 5 দিন্না অই গিয়ে। 4 দিনর ফতোয়া কোরআন শরীফত আছে। এবেলা আইয়ো আঁই হই। বিসমিল্লাহির রহমানির রহিম। এডে আবু সাব তাইলে আঁরে এক্কানা সাহায্য গইজ্জো। আবু সাব তাইলে আঁরে এক্কানা সাহায্য গইজ্জো। আইয়ো। إذا حضر القسمة। أولو القربى. إذا حضر القسمة أولي القربى واليتامى والمساكين فارزقوهم منه। ইবে, ইন কোরআন শরীফর আয়াত, খেয়াল গইজ্জো। হয় যে অনরা কিসমত হয় দে সম্পত্তি বন্টন, সম্পত্তি বন্টন। হয় দে উগ্গা মানুষ মারা গেলে হাদিস শরীফে হয় দে 3 দিন শোক পালন গরিবে, 3 দিন। 1 দিন, 2 দিন, 3 দিন। এই 3 দিন বাদ তোঁয়ারা ঘরত চুলা তন ন জ্বালিবা। আরাইল্যা ফারাইল্যা অলে, আত্মীয় স্বজন অলে আনি আনি খাবাইবা। আর দাড়ি মোছ ন আঁচাইবা। ইস্তিরি দিয়া হঅর গন ন দিবা। আতর খুশবু ন লাগাইবা। ইয়ানরে হয় দে শোক পালন। ইয়ানরে হয় দে কি? শোক পালন। এডিল্যা 3 দিন বার শোক পালন গরিবা, 3 দিন। এক, দুই, তিন। আচ্ছা, 3 দিন গেলে গই, তারপর দিন ইবা হন দিন? আবার হঅ। এই 4 দিনর দিন করণীয় কি? কিতাবত হদ্দে 4 দিনর করণীয় অইয়ে দে, মাইয়াফোয়া মরতফোয়া, অলি ওয়ারিশ বেগ্গুনরে এ সম্পত্তি বন্টন গরি দঅ। এ সম্পত্তি বন্টন গইত্তে যাইয়েরে মেম্বার চেয়ারম্যান ডাকো, মুরব্বি ডাকো, ইতারা দীর্ঘক্ষণ ইন ফয়সালা গরিবো দে, মইয়তর তহবিলত্তুন উগ্গা খানার ব্যবস্থা গরো। খানা আইবে, আইজো ইবে খানার ব্যবস্থা গইল্লে, ইবে মইয়তর মালত্তুন গরিত ফারিবে। ইবে আইজো অলি ওয়ারিশ অলর বন্টন ন অয় দে। অলি ওয়ারিশ অলর আইজো বন্টন ন অয়। হয় দে, উগ্গা খানার ব্যবস্থা গরো। খানার ব্যবস্থা গইল্লে, এত্তুন তুঁই গায়ে গায়ে ন খাইয়ো। কত গান গরিবে? উলিল কুরবা, প্রতিবেশীরে খাবো, ওয়াল ইয়াতামা, এতিমরে খাবো, ওয়াল মাসাকিন, মিসকিনরে খাবো। ফারজুকুহুম। এত্তুন ইন বেগ্গুনরে খাবো। তে খানা অইয়ে দে 2 নম্বরত, সম্পত্তি বন্টন অইয়ে দে 1 নম্বরত। আচ্ছা, সুবহানাল্লাহ হঅ না। সম্পত্তি বন্টন হ নম্বরত? খানা অইয়ে দে 2 নম্বরত। হদে আগে সম্পত্তি বন্টন গরো। কি হইলে? ও মরতফোয়া, অনে ফাইবো দে দুখানি, অনর বইনে ফাইবো দে একখানি। ঠিক আছে না? কিলে, হ্যাঁ, কোরআন শরীফর আয়াত, ওয়ালিজ্জাকারি মিসলু হাজ্জিল উনসায়াইন। হদে উগ্গা মরতফোয়ার দুয়া মাইয়াফোয়া সমান উগ্গা মরতফোয়া। আল্লায় ভাগ গরি দিয়ে কোরআন শরীফত, দুয়া মাইয়াফোয়া সমান উগ্গা মরতফোয়া। তইলে আবার হুজুর, মাইয়াফোয়ারে হম কা দিয়ে? ইনে আল্লার কুদরতর ব্রেইন, অনর ব্রেইনে ধইত্তো ন। আল্লায় হদ্দে আঁই ইবারে বাফত্তুন অদ্দক দিলি, ইত্তিরে জামাইর ঘরত যনর উয়ারে উয়ারে, এডে দুই আনা চাইর আনা ফাইলি, ইবাত্তে সম্পত্তি ঢালি যাইবো গই, ঠিক না বেঠিক? জামাইত্তুনও ফার, বাফত্তুনও ফার। আল্লায় এই ব্যবস্থা গইজ্জে দে, কুদরতর ব্রেইন দিয়েরে। আল্লার কুদরতর ব্রেইন দিয়েরে। বড় গরি হঅ, সুবহানাল্লাহ। হদে বলে সম্পত্তি বন্টন গরো। চাইয়ো খেয়াল, সম্পত্তি বন্টন। সম্পত্তি বন্টন মানে إذا حضر القسمة। কিসমত মানে সম্পত্তি। সম্পত্তি বন্টনর টাইম অইয়ে দে 4 দিন। এই 4 দিনর দিন সম্পত্তি বন্টন গরো। এলা সম্পত্তি যেত্তে বন্টন গরি, বইন অলরে হইলে দে বইন, আঁর বাফ মারা গেইয়ে, 3 দিন শোক ফালন গইজ্জি, 4 দিনর দিন তোরা বেগ্গুন মালিক অই গেইয়ুস, অ বইন তুই ফাইয়ুস একখানি, আঁই ফাইদি দুখানি। এবেলা তোরার সম্পত্তি ইন তোরা হুন্নুত্তুন লবি হই ফেলা, বিচারকে ভাগ গরি দক। তো বইন অলে হইবো দে ভাই, তোরার কাছে আল্লাহ আছে দে, রসুল আছে দে, শরীয়ত আছে দে, তোরা ভালা মানুষ দে, আইজকে 4 দিনর দিন আঁরার সম্পত্তি ইন দি ফেলো। ঠিক আছে ভাই, আঁরা ফাই ফেলাইলাম, আঁরা খুশি অইলাম, এলা তোরার কাছে আমানত রাখির, তোরা সই ফুরি খা, যেত্তে লাগে এত্তে আইস্যুম, এক্কানা বাফর দুনিয়া ভিডে উড়ি যাইয়ুম, অ ভাই, তোরার চেহারা চাইয়ুম, তোরার লই এক্কান আসা যাওয়ার সম্পর্ক রাইক্কুম। এডিল্লে যদি বইনে হইয়ে দে, তইলে ভাইয়ল্লা সম্পত্তি ইন হালাল। এডিল্লে যদি বইনে হই দিয়ে দে, ভাইয়ল্লা সম্পত্তি ইন কি? হালাল। আর যদি তুঁই মতামতে কি ইজ্জো, এই, এক ট্রাক তরমুজ আনগই, এক ট্রাক কুশাল আনগই, এক ট্রাক মুড়ি আনগই, উডানর মাঝে এক্কেরে ঠাল মারি দি, ফাতিয়া দিয়েরে, বইন অলরে এক গাট্টি এক গাট্টি বাঁধি দি, অ বইন শহর শহরে বেল ডুবিবার আগে যাগই, তোর বউর গুষ্টি লই খাগই। তোর বউর গুষ্টি লই রে। ইয়ে সম্পত্তির হনো কথাবার্তা নাই, ফলে আর ভাগ গরিয়েরে নিরে দিয়ে। হদে তুই আসল্লান ন গরো, নকল্লান গইজ্জো দে। আসল্লান ন গরো। তুই সম্পত্তি সব বড় ইদ্দে, তোঁয়ার দোয়া কবুল অইতো ন। আর জনর হক দে। আর জনর হক দে, তোঁয়ার দোয়া কবুল অইতো ন। শবে কদরত কবুল অইতো ন, হজ গইল্লে কবুল অইতো ন। এতাল্লাই ভাই বইনর সম্পর্ক এডিল্লে সুন্দর গরি রাখিবা, এত সুন্দর গরি রাখিবা দে বইন, তোরারে আঁর বাফত্তুন ফাইয়ুস দে, অ বইন লই যাগই। আর যদি ন নে, তোরে দি গেলাম অ ভাই তুই খা, যেত্তে লাগে এত্তে নিয়ুম। তইলে তোঁয়াল্লা হালাল। আর ইতারা নউ নাই, নউ নাই। তুঁই দে ফলে আদ্দি দুঁরাই দিলা, সম্পত্তি জন গেলা, গলার মাঝে এদুন ধান আছে দে ভাগ ন গইল্লা, ব্যাংকত এদুন টিয়া আছে দে ভাগ ন গইল্লা, বেগ্গিন হারাম খাইলা দে, তুঁই হারাম। এ বউত জন আঁর বিরুদ্ধে যাইবো। ও যাইবে, আইরে ফসাদ আনা বাজাই দিল। বউত বইনে ডরে ভাইয়রে হইতো ন ফাইয়্যে। তে আইস্যি। ফিডা আডা লইয়েরে আইস্যি। আইয়েরে ফইলা ভাইর বউরে বউত তেল মাইজ্জে। অ বইন, এই আঁই সম্পত্তি তো আইতাম ন আঁই। আঁই, মাইনষে ফোয়া বিদেশ দের দে। আঁর রুহ ছিরি যার গই, বিদেশে কম্বল ঘর দিবার লাই, ফাক্কা ঘর বাঁধিবার লাই। আঁর তো ফোয়া আছে, আঁই এক্কা বিদেশ দিতাম লাই, আঁর তো ক্ষমতা নাই। আঁর ভাইয়রে হইতাম আইস্যি দে, আঁর ফোয়া বিদেশ ফাটাই দিতো। সম্পত্তি যা আছে, একবারে আঁর ভাইয়ে দস্তখত গরি লই ফেলাইলে আঁই দি ফেলাইয়ুম। আঁর ফোয়া বিদেশ ফাটাই দিবার লাই। অ বইন তুই এক্কানা বুঝাই হবি, আঁত্তে ডর লাগেদ্দে। বেচারি ডরে কামরা এক্কানত গেলই, নমাজর ফর নমাজ ফরে, নমাজর ফর নমাজ ফরে। আজ এমনে বেডা ইবা আইস্যি। আইস্যি মাত্তর। এ বেডি হদে আইস্যো না? হদে আজি তো তোঁয়ার তরকাত অইন্য আইস্যি। হদে যারগই মাইয়াফোয়া দেখো নি? মাইয়াফোয়ারে মাইয়াফোয়া দিয়ে ন ফারে, হদে তোর বড় হারামি। এতিন তেল মাজিল্লি হনো কামত ন আয়। তোঁয়ার তরকাত অইন্য আইস্যি। হদে বেখন, হদে আর হন তোঁয়ার বইন মাইজ্জে উরি। ইতে তো উঠি ঠেঙ্গর তাল্লো, ঠেঙ্গর রক্ত মাথাত উঠি। বাট্টা ন ফারে সিতিরিক্কে ডাক। সম্পত্তি দোয়াইতে আইস্যো দে না? হ্যাঁ? মাইনষে খাইছ কাড়ি কাড়ি গরি গুদি আঁই মারামারি গরি রক্ষা গইজ্জি। আঁই খাজানা দি, বাজানা দি, আঁই এত কষ্ট গরি রক্ষা গইজ্জি। সম্পত্তি দোয়াইতে আইস্যো দে না? ঠিক আছে। ওই হনুত্তুন দিয়ুম, ওই হনুত্তুন দিয়ুম, ওই হনুত্তুন দিয়ুম, লই যা। ইন কি, ইন হতা অইল নে? ইন হতা অইল নে? বেচারি বেড়াই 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 গিয়ে গই। ফল গিলে সেট্টি গিলে সেট্টি অইতো। হদ্দে, আমার বউর বাড়িত যাইলে মানুষ হাসি খুশি অইয়ে। তুই হাঁদি হাঁদি কা আইয়র? হদ্দে ফুত, তোরা আঁরা জীবনত আঁর বউরে ন ফাটাইস। মা বাপ যেদিন গেইয়ে গই, বউর ভিড়েত্তুন মায়া মমত গেইয়ে গই। ভাইয়ে আঁরে ন ফারে দে মারি ফেলিত। সম্পত্তির হতা আঁই ন হই হনো। একবারে বাদি গাছর টেনা দুয়ো লই গেড়ার আগাত যাই বই থাইক্যে। মৌ যেত্তে বাজারত্তুন আইয়্যির, দোনো ভাইয়ে দোনো মিক্কাত্তুন দৌড়া ফিডি ফান মারের দে দ্রাম, দ্রাম, দ্রাম। একবারে মোটামুটি মারি ফেলাইয়্যে। আঁর মায়ও ন হউক, তুইও ন হাইস। এ ফসাদ ইন দেখিলে সম্পত্তির লোভত্তুন, অয় না? অয় না? হালালত কি মজা, হালালত কি মজা, হারামত কি খারাবি, ইন তাই যেন শিখো। হালালত বেশি মজা, হালাল রিজিক, হালাল রুজিয়ে হতা হয়। আঁই একদিন উগ্গো গিয়া দেইক্যিলাম, এই নাটক উগ্গো দেইক্যিলাম। ইবা কি? মিষ্টি লইয়েরে, মিষ্টি লইয়েরে ম্যানেজার গেইয়ে দে মালিকর হাছে, মালিকর হাছে। মালিক হদ্দে, ইন কির মিষ্টি? হদ্দে স্যার, আঁর ফোয়া মেট্রিকর মাইজ্জে golden A plus ফাইয়্যে। আঁই ইয়ানল্লাই মিষ্টি আনি দি। থিয়াই গেইয়ে গই নে। ওডা, তোর ফোয়ারে কেনগরি ফনা ফরাইস দে? আঁর বউনরে আঁই আষ্টুয়া মাস্টর দি। ফিল্ড ডিভিশন ছাড়া ফার্স্ট ডিভিশন ন। তোরগো কেনগরি golden A plus ফাইলে হতা হ। হদ্দে স্যার, হনো আঁর সরি হাই ফেলাইবো নি? হদ্দে না। হদ্দে আঁরগুন হালাল রুজি। আঁর বেতন যা দিয়ন ইন দিয়েরে আঁই ফোয়াছা মানুষ গইজ্জি। অনত্তে হারাম রুজি এডে অত্ত ঢিলি মিলি আছে। ইন হাইয়েরে ফোয়া মানুষ অইতো ন। হতা বুইজ্জন না ইয়া? এতাল্লাই টক বিচি ন জ্বালাই। টক বিচি ন জ্বালাই। বিচি খোয়াইছে ও জ্বালাই দে। হালাল রুজি খাইলে ফোয়াছা ইউন হাবিল অইবো। হারামর রুজি খাইলে ফোয়াছা টক অইবো, কিচ্ছু অইতো ন ইউন। ডাকাইত অইবো দে। হেই, হালাল রুজি গরি দুয়া ভাত খাইয়ো। ফোয়াছা দেইলে গম লাইবো, ফোয়াছা দেইলে চোখ জুড়াইবো, ফোয়াছার এবাদত বন্দেগি দেইলে চোখ হইলজা ঠান্ডা অইবো, ফোয়াছার আদব আখলাক দেইলে হইলজা ঠান্ডা অইবো। হালাল রুজির ফোয়া মানুষ অয় দে, হারামর রুজির ফোয়া মানুষ ন। ইনশাআল্লাহ, এবার সব সময় দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। এই আঁই যিন ওয়াইজ গরির, ইয়াত্তুন বেশি বেশি ওয়াইজ আছে দে জামিয়ার মাসিক তর্জুমান, জামিয়ার, অর্থাৎ জামিয়ার বড় বড় আলেম অলে উগ্গো উগ্গো কলাম লেখে দে, যে হনো বিষয়র উঅর। অনে ফতি মাসে এত্তুন ফইল্লি যারা লেখাপড়া জানন, একত শরীয়তর এলম অইবো, দ্বিতীয়ত দুয়ো টিঁয়া ফাইলে জামিয়ার ফায়দা অইবো। ঠিক আছে না? এই মসলা মসইল আছে, ইমান আকিদা মজবুত অইবো, জামিয়ার ফায়দা অইবো। এর তর্জুমান শিক্ষিত মানুষ অলে ফতি মাসে উগ্গো উগ্গো লইবেন। শিক্ষিত মানুষ অলে ফাইবেন কোনে? গাউসিয়া কমিটিত্তে। ফাইবেন দে কোনে? গাউসিয়া কমিটিত্তে। এক্কা দুরূদ শরীফ পড়ুন, সালাতুন ইয়া। হাবিবে কিবরিয়া নূরুন আলা নূর, শাহে আরদ ও সামা নূরুন আলা নূর, সালাতুন ইয়া। তইলে 4 দিন্নার দলিল। আঁই কোরআন শরীফত্তুন দি, 4 দিন্নার দলিল। এই 4 দিন্নারে আজিয়া 5 দিনত কিল্লাই লই গেলে গই? 5 দিনত লই যন মানি কি, কি? না, না, কোনো কিছু না। বইয়ো, শান্তি বইয়ো না। আঁই হই দি দিন অনে। বেচাকিনি অই যাইবো গই। ইন আঁরাগুন, আঁরার ইন অ্যাডভার্টাইজ গরি বেচাকিনি গরন ন ফরে। আঁরার ইউন জামিয়ার গিন অ্যাডভার্টাইজ ন লাগে। বরঞ্চ আরো আঁরা ফোঁছাই ন ফারি দি। আচ্ছা, মাইনষে টিঁয়া দে দে মাজারত। টিঁয়া দে দে কোনে? মাজারত। জামিয়ার মাঝে হনো উগ্গো মাজার আছে না? কিন্তু এত টিঁয়া দে দে। ফজর অইতে আজান ফইয্যন্ত চারিওদি 20 জন অফিসার আছে, দুধর টিঁয়া লদ্দে, দুধর টিঁয়া লদ্দে। রশিদ কাডি কাডি দে দে, ন? অফিস এক্কান ইয়ানল্লাই বড়, দুধর টিঁয়া লইবার লাই। আজ এর ছঅল লর, গরু লর, টিঁয়া লর। হায়রে, হায়রে, হায়রে। চন্দনাইশত হঅ। ওবা জকাত হত টাকা গেইয়্যে রোজাত? হদ্দে 30 লাখ। এত্তা না? না আরো বেশি? ওবা ফটিয়াত্তুন জকাত হত টাকা? হদ্দে 35 লাখ। ওবা রাঙ্গুনিয়াত্তুন হত টাকা? 30 লাখ। রাউজানত্তুন হত টাকা? 30 লাখ। এইল্যা 30 লাখ, 30 লাখ গরি চট্টলার যেদিগিন থানা আছে, টিঁয়া আইয়েরে টালেল অইয়্যে দে। আজিয়া 10,000 ফোয়া অত্তর ফরদ্দে, হাদ্দে ন ফুরদ্দে। এবং বরঞ্চ তো জামিয়াত ফরদ্দে ন, জামিয়ার আন্ডারে ফতি থানায় থানায় মাদ্রাসা দেই, বেগ্গিনর বেতন দেদ্দে জামিয়াত্তুন। বড় গরি হঅ সুবহানাল্লাহ। 30 লাখ গেলে কি অইবো? আইয়েদ্দে 35 লাখ টিঁয়া জামিয়াত্তুন। আইয়েদ্দে। খরচ দেদ্দে। পাঠানটুনি মাদ্রাসা, দোহাচরি মাদ্রাসা, বেগ্গিন ফতি মাসে 20-30 হাজার টিঁয়া গরি আইয়ে। ফতি মাসে। আরো রাঙ্গুনিয়াত তো ফাঁচখান চোয়ান মাদ্রাসাত বেতন দে। চোয়ান সাতখান। তই জামিয়ার আলেম যুদি ন অইতো, ইয়েন ইয়া জামিয়ার ফুল, জামিয়ার আলেম অল যুদি ন অইতো, আঁরার ইমান তো তোঁয়ারা ইয়েরে বউত আগে লই যাইতো গই। ঠিক না বেঠিক? আজিয়া জামিয়া থাকনে আঁরার ইমান মজবুত। এডে দামি শোয়া গলিলো, ইবে নেলতে সময় হাবিল ফোয়া অইয়েরে নেলে। ইয়েন এলমর খাজানা, ইয়েন এলমর খাজানা, বড় গরি হঅ সুবহান। এই চঅ, আঁর জীবনর এক্কান হই। আঁই 1977 ইংরেজিত দাখিল ফাশ গইজ্জি। গরিয়েরে আঁই এডে জামিয়াত ভর্তি অই। তো এত্তে জামিয়ান কি সুন্দর, ফোয়াছা হম। আঁরার আহমদ হোসেন আল কাদেরী সাব তারা, আঁরা উঁয়ারা ফইজ্জি। আঁরার এনে সিনিয়র ইতারা, ইতারাত্তুন বুঝাই লইতাম, আঁরা কিতাব বুঝাই লইতাম। ও কিতাবর মইধ্যে বউত ভালা আলেম। তই এই ফরায়েজ ফরির, ফরায়েজ মানি জাগা জমিনর ঘটনা লেখে দে ইনরে ফরায়েজ। ফত্তে ফত্তে দেরি অই গিয়ে গই। নোয়া ফোয়া তো, ঘন্টা হুন্নে ফইজ্জে ন ফরে ন জানি। মনসুর নামে এক ফোয়া আছিল, বউত হাবিল, স্ট্যান্ড গইত্তো। আঁরে হদ্দে আবুল কালাম, হদ্দে ঘন্টা হুন্নে ফইজ্জে হইত ফারো না? হুন্নে? হদ্দে ক্লাসর উগ্গা ফরি গিয়ে দে। অবুক, ভাতর ঘন্টা গিয়ে গই, গোসলর ঘন্টা গিয়ে গই, ক্লাসর ঘন্টা ফইজ্জে। আঁই কেন গইজ্জি, সিঁড়ি দি গুরগুরে নামির গই। গুরা ফোয়া তো, আঁরা গায়ে বেগ্গিন চর্বি ন নি এত্তে। গুরগুরে নামির গই। স্যান্ডেল দুইয়ান আছিল ডাঁড়ো ডাঁড়ো। ইনে ঠাস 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 আওয়াজ গরের। গম্বুজর তলে নাম্মি মাত্তর আঁরে হুজুর উগ্গা অলি ফেলি। ইবার নাম আব্দুল্লাহ ফারুকী। আঁর হুজুর বাড়ি মিরেশ্বরে। আঁরে হদ্দে আবুল কালাম, ইয়ান বড় আদবর জাগা। এডে আমির শাহ আল্লামা সৈয়দ আহমদ শাহ শ্রীকুটি হুজুর আজির থাকে। সুবহানাল্লাহ। এডে বেয়াদবি গরি চলিলে জালেম অইবে, আদব গরি চলি জানিলে আলেম অইবে। সুবহানাল্লাহ। অথচ আঁই নামিদ্দে এত্তে আব্দুল্লাহ ফারুকীরে দেইক্কি দে উতুর দি মোচ হাডের। এনেন গরি এরে আয়না দি দিয়েরে মোচ হাডের। ঠাস গরি আঁর সামনে হত্তুন আইল। আঁই আর ডরে আস্তে আস্তে ফঅরিত গেলাম। ফঅরিত্তুন আস্তে আস্তে আহমদ হোসেন আল কাদেরী সাব ঢুইল্লে। ইবা হদ্দে এনে ডেবলর ঢঅদি, ঢঅদি, ঢঅদি আইট্টু। এতাল্লাই ইবার নাম দিয়ে দে আঁরা এত সুই সাব। ইবার নাম জামিয়ার মইধ্যে সুই সাব। সুবহানাল্লাহ। আহমদ হোসেন আল কাদেরী সাব। তই যাইয়েরে ভাত দুয়া তাড়াতাড়ি হাই, সুন্দর গরি হঅর ফিন্দি ক্লাসত আইস্যি। ক্লাসর মইধ্যে হুজুরে এক, দুই, তিন, চাইর, হাজিরি ডাকের দে। নাম ঠাম ন হর, হাজিরি ডাকের। আঁরা ফোয়া বেশি ন, 8-10 জন আইস্যি ঈদর ফরে। তই আঁই আস্তে গরি ঢাকি গেইয়ি। আঁই হইদ্দে, হুজুর, আঁর নাম কি? হদ্দে, মা, তোর নাম কি আঁই কেনে জানি? তোর বাড়ি হডে? আঁই হইদ্দে, হুজুর, আঁর বাড়ি রাঙ্গুনিয়া। ভর্তি অইয়স হঁত্তে? আঁই হইদ্দে, হুজুর, মাস 2 মাস অইয়্যে দেরি। হদ্দে, ওডা 3-4 বছর ফরিলে নাম ন জানি, 2 মাসত তোর নাম জাইন্যুম নাই? তা হইদ্দে, তই গম্বুজর তলে অনে আঁরে হইয়্যে দে, আবুল কালাম, ইয়ান আদবর জাগা, আদব গরি চলিলি আলেম অবি, বেয়াদবি গরি চলিলি জালেম অবি, এন হইয়্যে দে অনে। হদ্দে, হঁত্তে হইলুম, আঁই তো এই মাত্র তিন তালাত্তুন নামিয়েরে ক্লাসত আইস্যি দে। তা হইদ্দে, হুজুর, অনে হইয়্যুন আঁরে, এই গোসল গইত্তাম যাইদ্দে এত্তে। তই আঁরে হদ্দে, দইক্কা আয়, স্টেজে তুইল্লি। আঁরে আজা গরি বেড়া দি হোয়ালত উগ্গা চুম দি, হঅর, তোর ডইল্যা ভাইগ্যিত্ত ফোয়া হম আছে, ইবা আঁর সুরতে হুজুর সৈয়দ আহমদ শাহ শ্রীকুটি তোরে দেখা দিয়ে দে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, জিন্দাবাদ। জিন্দাবাদ। ওদের শাহেনশাহে শ্রীকুটি তোরে দেখা দিয়ে দে, ওডা তুই ভাইগ্যিত্ত ফোয়া। এই অইতে আঁর হুজুরে বউত আদর গইত্তো সব সময়। তার মানি জামিয়ার মইধ্যে যে সবসময় সৈয়দ আহমদ শাহ শ্রীকুটি কেবলায়ে কাবা আজির থাকে, আল্লামা তৈয়ব শাহ হুজুর আজির থাকে, ইয়ান হুজুর নঈমী সাব হুজুর একবার হইয়ে দে, হদ্দে ভাই 3টা বাজে মাহফিলত্তুন আইস্যি, মাডর মইধ্যে গাড়ি রাখি, গাড়িত্তুন নামানোর ফর দেখি দে আঁর হুজুর মাডর ফছিম মিক্কে। আঁই ইক্কে গেই, হুজুর ইন্দি আঁডি ইক্কে আইয়ে, আঁই ইক্কে গেই। হদ্দে আঁই মাডর মইধ্যে চক্কর দিলাম হুজুরর ফিছে ফিছে, হুজুররে আঁই ধরি ন ফারি। হুজুররে আঁই দেখি, হুজুর চারিওডে আঁডের, আল্লামা তৈয়ব সাব হুজুর কেবলা। ইয়ানর আরেক্কান জিন্দা দলিল উনো, শুধু জামিয়াত থাকে দে ন, জামিয়ার যেতিক্কিন প্রতিষ্ঠান, বেগ্গিনত থাকে। চন্দ্রঘোনা তৈয়বিয়াত, আঁরার হালিম লিয়াকত, হালিম লিয়াকত হদে ছাত্র সেনার ফলে, হালিম যেবারে জহরাই দিল, ইবা আঁর ছাত্র, হালিম ইবা। আঁই এই এক সপ্তাহ আগে দি আঁর সরি অইল দে চন্দ্রঘোনা, এক সপ্তাহ আগে। তে ইতারে জহরাই দিয়ে, আচ্ছা যাক লম্বা ঘটনা, এই কেনে কেনে ওবায়দুল হক খান হিসাবে, ইতাত্তু দুই চাইর ফোঁটা রক্ত ফাইয়ে, এডে লুঙ্গিত, ইতারে ধরি ফেলিয়ে। ধরিয়েরে, ইতারে যেত্তে রিমান্ডত লই গিয়ে পুলিশে, 10,000 গরি টিঁয়া দিয়ে আতত, ফেট ভরি ফোয়া দা দেহা ফাইয়ে, হদে এলা তুই হক হতা আন হ তো, তুই হাইট্টু না? হদে আঁই হাট্টি। তই তুই ন দস কা? হদে আঁই ধাইবেল্লাই এই ফিছেদি যাইয়েরে ফইরত আত ধুই। আত ধুইয়েরে দইনর ফাদ্দি ফেরিঘাটা ফারতর সময় ডেবালর উঅরে উঠি। এই সময় মাঝে ওই পাকিস্তানর হুজুর, আল্লামা তৈয়ব সাব হুজুর আইয়েরে, আঁর হান্দুনুয়ান চাই ধরি, আঁরে টান দিয়ে দে, আঁর ফোয়া জহরাই তুই যদ্দ হডে, এই টানত আঁই দোতলাত। এক টানে আঁই দোতলাত। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! গাউসিয়া! হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ। জিন্দাবাদ। ওবা, তইলে চন্দ্রঘোনা তৈয়বিয়াত হুজুর কেবলা আছে না? আছে না? আচ্ছা, তো মাদ্রাসাত থাকে দে ন। হুজুর কেবলা যে খানাকায় খানাকায় থাকে, ইয়ানর আরেক্কান দলিল দিলে তো আশ্চর্য অইবেন। কেপিএম, অর্থাৎ paper mill, Chandraghona paper mill. Paper মিলত্তুন নিলি আসতে ডান ঢাকদি এক্কান বিরাট মাঠ। তই এহন ইয়ান বড় মাদ্রাসা অইয়ে, তই মাঠর মইধ্যে মাঝখানে চাইরচালা গরিয়েরে 15 foot by 10 foot by 15 foot গরি গুরু মিক্কা এক্কান ঘর বাইন্দে। এবাদতখানা এবং খানাকা। উজু বানাইবেল্লাই ফিছেদি 1 ঘন্টা 1.5 ঘন্টা উগ্গো কুয়ো দিয়ে কুয়ো। 1 ঘন্টা 1.5 ঘন্টা অইবো। তই ফজরর শঅরে সিরাজুল হক হাজি খাড়ালির ইতারা চাইর ফাঁচজন মানুষ মসজিদ ইয়ানত নমাজ ফইজ্জে, খানাকা ইয়ানত। নমাজ ফইত্তো গেইয়ে দে ফরজ ফরিবেল্লাই একামত দি ফেলাইয়ে। ডরে কিয়া আগদি ন যার কিয়া, কেরাত ভুল অয় বুলিয়েরে। ইবা হদ্দে তুঁই যঅ, ইবা হদ্দে তুঁই যঅ, ইবা হদ্দে তুঁই যঅ। এই ঠেলাঠেলি গইত্তে গইত্তে হঠাৎ তারার মুসল্লার মাঝে দেখেদ্দে হুজুর আল্লামা তৈয়ব সাব কেবলা নিয়ত বাঁধি ফেলাইয়ে। বড় গরি ন হইবেন সুবহান। নিয়ত বাঁধি ফেলাইয়ে আল্লামা তৈয়ব সাব হুজুর কেবলা। তখন তারা নমাজর ভিতর হইত্তারেন না, হুজুর অনে হত্তুন আইস্যন, কিল্লাই আইস্যন, হইত্তারেন না। আচ্ছা, নমাজ ফরি ফেলি। নমাজ ফরি সালাম ফিরাইয়ে। সালাম ফিরানোর ফরে হুজুর ইতারার মুখী বইস্যে। বইয়েরে দরুদ সালাম ফইজ্জে। ফরিয়েরে মুনাজাত গইত্তে আত টাইন্যে। এই মুনাজাতত আত টাইন্যে, ইতারা চিন্তা গরেদ্দে মুনাজাতর ফর হুজুরর লগে হতাবার্তা হইয়ুম দেরি। এই মুনাজাত গইত্তে আত টাইন্যে, মুনাজাত শেষ, মুকুত বাইদ্দে এনে আত টান দিয়ে দে, এদ্দুর হুজুর গেইয়ে গই। সাদি ফিছেদি হুজুর উঠি। কি অইয়ে, কি অইয়ে, কি অইয়ে, দুঁর দিয়ে। দেখেদ্দে ভিজা হঅর চঅরে, স্বামী স্ত্রী দুইজন কুয়োর ফারত মইধ্যে বেহোশ। মানুষজন আইয়েরে ইতারা দোনোজনরে টানি টুনি ঘরত লই গেইয়ে, ঝাড়া ফুয়া টুয়া গরি ডাক্তার বৈদ্য আনি হোঁশ গইজ্জে। তে হোঁশ গরানোর ফরে ফুছার লদ্দে, তোরা বেহোশ কা অইয়স? হদ্দে তোঁয়ারা আঁরারে বারবার মানা গইজ্জো দে, ইবা উজু বানানোর লাই গুরু মিক্কা কুয়ো, ইবার মাঝে জেনাবতর গোসল গরিবেল্লাই তোরা কেয়াই ন আইস। তোঁয়ারা মানা গইজ্জো। হদ্দে আঁরা তঅ জিদ গরিয়েরে আইস্যি। আজিয়া দেইলাম দে, লাডি উগ্গুয়া আতত লই, আল্লামা তৈয়ব সাব কেবলা আঁরারে হদ্দে, কমবখত বেয়াদব অল, বারবার মানা গরনর ফরও কিল্লাই আইয়স হঅ, আঁর ফোয়াল্লাই এডে উজু বানাই দিয়ে ন অয়, হদ্দে ঝেড়ঝেড়ি দিয়ে দে, এদ্দুর তারা বেহোশ অই গিয়ে দে। ওই যে এক কামে দুই কাম। ইন্দি ইতারারে নামাজও ফরাই দিয়ে, উন্দি ইতারারে শায়েস্তা গরি দিয়ে। তইলে আল্লাহর অলি অলত্তে আইবার ক্ষমতা আছে না নাই? আছে না? এন আল্লাহর অলির, এন আওলাদ রসুল। উদে আল্লাহর অলি দি ন। আল্লাহর অলি যে হনো গিয়ে অইত ফারে, বেগ্গুন আওলাদ রসুল অইন ন ফারে। ইন আওলাদ রসুল। এ কথার কারণে আজিয়া যিক্কা যারিক্কা মানুষর ঢল ফরের, মানুষর কলবর মাঝে মায়া মহব্বত। আঁরার এডে একজনে আল্লামা তাহের সাব হুজুরর ফটো উগ্গো বিছানার ভুতর রাইক্কে, লেমিনেটিং গরাই। কেনে কেনে দুশমন রসুল উগ্গো, নাম ন হইর, মিডিয়ার যুগ, ইতে ইন ফাই, ছিরি, একবারে ওই ফাখানাত ফেলাই দি। বাজি এক সপ্তাহ ন অয়, ইতে ফোয়া ফারা দে, এত্তুন মাইয়াফোয়া উগ্গো শিয়ানা অইয়ে। বেগ্গুনরে ছুটি দিয়ে, ইতিরে হইয়ে দে তুই আঁর লাই ফঅরিত্তুন এক লোটা ফানি আন গই। মানে সময় হাডানর। ফানি আনিয়েরে দিয়েরে ইতে ইবারে ধরি ফেলাইয়ে। ধরিয়েরে বদমাশি গইজ্জে। বাদ দিনে এলি চিল্লানি মিল্লানি, মানুষ আই। ধরি, ঝাডা দি, জুতা দি, মাইত্তে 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 আধা মরা গইজ্জে। এ বেইজ্জত কিয়ল্লাই অইলো? আওলাদ রসুলুল্লাহ বেয়াদবি গইজ্জে দে। এতাল্লাই হুঁশিয়ার, আওলাদ রসুলুল্লাহ খুব হুঁশিয়ার। ইউনরে মায়া মহব্বত গরিবেন, আল্লাহ রসুলরে ভালোবাসিবেন এবং শরীয়তত যিইন আছে, এইন নাজায়েজ হইলে যেবে হইবো, বুঝিলে তে সুন্নি ন। চাইর দিনরে নাজায়েজ হন, ছায়া-লুডিরে নাজায়েজ হন। ইয়া ছায়া-লুডির টাইম আইলে কেনগরি হইত ফারো নি? হয় যে, ওয়া তে কেন তালবানা ন গরি, তোরা গোস্ত এদ্দে তোরা চইল এতিমখানাত দি ফেলো। ইন সুন্নি অলরে ফাইয়ে বাতাস ইয়ান ইয়া। সুন্নি অলরে ফাইয়ে বাতাস ইয়ান। কিয়া? সুন্নি অল গেরাম ছারি শহরত গেইয়ে গই বেশিরভাগ। গেরাম ছারি শহরত গেইয়ে গই। তো শহরত বাটোয়ারা যেত্তে ফাইয়ে, ইতারার বউত আছে আলসিয়ে, ফিডা বানাই ন জানে। তে এতাল্লাই বুলি আরো চলি অদ্দে গিয়া। অথচ কিতাবত লেখেদ্দে, সূর্যর তাপ ফরিবো দে উগ্গো বারুয়া সূর্যর বরাবর মাথার উদ্দে আইয়েরে, এখন 9 কোটি 13 লক্ষ মাইল দূরত্তুন সূর্য তাপ দেদ্দে, ফিট দিয়েরে, সহ্য গরি ন ফারির, এসি লাগের, এত্তে বলে মুখ দিয়েরে তাপ দিবো দে। আসলে বারো সূর্য ন, উগ্গো সূর্য বারুয়া সূর্যর মতো তাপ অইবো দে। শরীল ঘাইমতে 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 হানর লতি ফইয্যন্ত ঘামে ডুফি যাইয়ুম দে, হইলজা ধরফরাইবো দে, এক্কানা ছায়াত আইবা দে, এত্তে হনো ছায়া থাইকতো ন। হ্যাঁ, যারা মসজিদত এড়িলে, তিন মসজিদত, ফাঁচ মসজিদত, সাত মসজিদত, ফিডা টিডা বানাইয়েরে, হালুয়া দিয়েরে, খাবাই দিয়ে, এই সমস্ত ফিডা বেগ্গুন বলে মাথার উদ্দে আইয়েরে ছায়া দিবো। ইনর নাম অইয়ে দে ছায়া-লুডি। ইনর নাম কি? আঁরার চট্টগ্রামিয়া বেশি আঞ্চলিক ভাষা হইতো যাইয়েরে ছঅর-লুডি। আঁরা হই দে হন লুডি? আসলে ইন অইয়ে দে ছায়া-লুডি। ইন ছায়া দিবো। আজি এড়িলে এক্কান নিয়ামত তুলি দিবার লাই এতিমখানাত চইল দঅ গই, এতিমখানাত গোস্ত দঅ গই। যার গোলর কথা ফরো। ইনর তো ভবিষ্যৎ বেগ্গিন অন্ধকার। ইনর ভবিষ্যৎ বেগ্গিন অন্ধকার। আর যারা ইমানদার, ইমান লইয়েরে মরিত যাইয়ে, ইনর ভবিষ্যৎ বেশি সুন্দর। বড় গরি হঅ সুবহানাল্লাহ। হনো উগ্গা ইমানদাররে খবর দিলি, খবর দেওয়ানর ফরে ইমানদাররে, ইমানদার বলে খবর ফাঁস গরিবো। মান রাব্বুকা? এনে ঠাস গরি হই ফেলে দে, আল্লাহু রাব্বি। ওয়া মান নাবিয়্যুকা? বরাবর হই ফেলিবো দে, মুহাম্মদ নবী। এতাল্লাই অনরা এত সময় হঅ না ন হঅ বে? আল্লাহু রাব্বি, মুহাম্মদ নবী হঅ না ন হঅ? ওয়া মা দীনুকা? দীনিয়াল ইসলাম। ফাঁস গরি ফেলাইয়্যি। এহন ফাঁস যেত্তে গইজ্জে, আল্লাহর নবী হদ্দে, এই ফেরেশতা, দেইক্কো না আঁর উম্মতে ফাঁস গইজ্জে দে, এলা কি রেজাল্ট দিবে দে চাই, তাড়াতাড়ি দে। হদ্দে রসুল, এহন দির এহন। এনে একদল ফেরেশতা আইয়েরে খবর ইবারে মোডা গত্তে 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 সাবউনা যিরাআন ওয়াসিআ, 60-70 গজ মোডা গরি ফেলাইবো। খবর দিয়ে দে 1.5 হাত। ইবারে মোডা গইত্তে গইত্তে 70 গজ মোডা গরি ফেলাইলো, 70 গজ, তার মানে 40 হাত। হদ্দে ইক্কা 70 গজ, ইক্কা 70 গজ, 40 হাত বাই 40 হাত, খবর মোডা অই গিয়ে। এবেলা কেন গরের? ওয়া ইয়াফরুশুনা মিনাল জান্নাহ। হদ্দে জন্নতর বিছানা গরি।